އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު މިއުޅެނީ މެލޭޝިޔާގަ، ކުޑަކުޑަ ޗުއްޓީ ދަތުރެއްގަ. އެހެންވެ އަޅުގަނޑު ހިތަށް އަރަނީ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަމޭ ނާސަރީއެއްގަ ވިޒިޓް ކޮށްލާފަ އޭގެ ވީޑިއޯ ކޮޅެއް އިނގޭތޯ. ބައްލަވާލައްވާ. އަޅުގަނޑަކީ ސައީދާ، ސައި ސްކްރީން ހެވަން މަރު. މިހިރީ ޕެޓޫނިއާގެ ވައްތަރުތައް އިނގޭތޯ. މިތަނުގަ މިހިރީ ހަމަ ހުސް ޕެޓޫނިއާ. ޕެޓޫނިއާގެ އެކި ކުލަ ކުލަތައް. ވަރަށް ރީތި ކުލަތައް އެބަހުރި ޕެޓޫނިއާގެ. މިހިރީ ވެސް ހަމަ މިވެސް ވަރަށް ރީތި ކުލައެއް. މީ ސައިމަލެއް އިނގޭތޯ. މި ވަރަށް ބޮޑު އޮރެންޖް ސައިމަލެއް. ދެން ބައްލަވާ، މީވެސް ހަމަ ވަރަށް ރީތި ރީތި ގަސްތަކެއް. މިތާގަ އެބަހުރި ވަރަށް ފެހިކަން ގަދަ ގަސްކޮޅަކާ. ދެންވެސް މިހިރީ ހަމަ ވަރަށް ރީތި ވަންޑްރިން ޖޫ. މީ ވަރަށް ރީތި ގަސްތައްވެސް. މިވެސް ހަމަ އެކި ފާޑު ފާޑުގެ މާ އަޅާ ގަސްތައް. މި ގަސްތައްވެސް ހަމަ ވަރަށް ރީތި ކަމަށް ފެންނަނީ. ދެން މީތި ކެލޭޑިއަމް. ކެލޭޑިއަމްގެ ވަރަށް ތަފާތު ކުލަތަކެއް މިހިރީ، ގިނަ ކުލަތަކެއް. އެކި ކުލަ ކުލަ ހަމަ. މީވެސް ވެރިގޭޓަޑް ވައްތަރެއް. ދެން މި ފެންނަނީ ސައިމާ. މިތާގަ ހުސް މިހިރީ ސައިމަލުގެ އެކި ކުލަތައް، އެކި ކުލަ ކުލައިގެ ހަމަ ސައިމާ. ބަލާލަން ވަރަށް ވެސް ރީތި. މީވެސް ވަރަށް ރީތި ގަސްކޮޅެއް. މިތާގަ ގިނައިން، އެކަމަކު ގިނައިން މިހުންނަނީ މާ އަޅާ ގަސް، އެކި ކުލަ ކުލައިގެ ހަމަ މާ އަޅާ ގަސްތައް. ދެން މީ ވަރަށް ބޮޑެތި ކެކްޓަސްތަކެއް، ބަލާލަން ވަރަށް ހިތްގައިމު. އެހެންވެ އަޅުގަނޑު ހިތަށް އެރީ މިވެސް ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަމޭ. ރީއްޗެއް ނޫންތޯ؟ ދެން މި ބެމްބޫ ވަރަށް ބައިވަރު މީގެ ދަނޑިވެސް މިތާ އެބަހުރި. އަދި ހަމަ ބަލާލަން ވަރަށް ރީތި. އަނެއްކާވެސް މި ފެންނަނީ ހަމަ އެކި ކުލަ ކުލައިގެ މާގަސްތައް. ވަރަށް ރީއްޗެއް ނޫންތޯ؟ ހަމަ ބަލާ ފޫހިނުވޭ. ދެން މި ފެންނަނީ ވަރަށް ފެހިކަން ގަދަ ގަސްތަކެއް، ވަރަށް ރީތި ގޮތަކަށް ކޮށާލާފަ. ހަމަ މަގުގެ އެއްކޮޅުން އަނެއްކޮޅަށޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ އިނގޭތޯ. ހަމަ މަގުގެ އެއްކޮޅުން އަނެއްކޮޅަށް މިހިރީ ހުސް އެ ފެހި ގަސްތައް. މި ފެންނަނީ ވަރަށް ރީތި ވަޔަލެޓް ކުލައިގެ މަލެއް އަޅާފަ ހުރި ގަހެއް. މާ ވަރަށް ގިނައިން މި ގަހުގަ އަޅާފަ އެބަހުރި. މިހާރު މި ފެންނަ ތަނަކީ އަޅުގަނޑުގެ ގާތް ރައްޓެއްސެއްގެ ގޭގެ ބެލްކަނި. މިތަނުގަ ވެސް ގަސްތައް ހަދާލާފަ ހުރިލެއް ރީތިކަމުން އަޅުގަނޑު ހަމަ މި ދައްކާލަނީ. ނިކަން ބައްލަވާ. މަތީގަ ބައްލަވައްޗޭ، މަތީގަ މި ފެންނަނީ އެއާ ޕްލާންޓްސްތައް ބަހައްޓާލާފަ ހުރި ގޮތް. މިހިރީ ނޫންތޯ؟ ހަމަ އެހެން ގަސްގަސް ވެސް މިހިރީ ވަރަށް ރީތިކޮށް. މި މޭޒުމަތީގަ މިހިރަ ގަސްތައް ހަދާލާފަ މި ހުންނަނީ ވަރަށް ރީތި ގޮތަކަށް. މިހިރީ ނޫންތޯ މޭޒުމަތި؟ އެހެންވެ މިތަނަށް އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްދޭ މި މޭޒުމަތީގަ ތައްޔާރުކޮށްލާފަ މިހިރަ ގަސްތަކުން އިނގޭތޯ. އަދި އިނގޭތޯ މީ ހަމަ ވަރަށް ކުޑަކުޑަ ބެލްކަންޏެއް. އެކަމް ގަސްތައް ހައްދާލާފަ ހުރި ގޮތުން ވަރަށް ރީތި ގޮތަކަށް ފެންނަނީ. ބަލާލަން ވަރަށް ހިތްގައިމު. މިހާ ހިސާބުން އަޅުގަނޑު އުއްމީދުކުރަން ތިބޭފުޅުން އަޅުގަނޑުގެ މި ނާސަރީ ޒިޔާރަތުގެ ވީޑިއޯތައް ހިތްޕުޅު ހަމަޖެހުނު ކަމަށް. އަދި އިތުރު ވީޑިއޯއަކާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އަޅުގަނޑުގެ ވީޑިއޯއަށް ސަބްސްކްރައިބް، ލައިކް އަދި ޝެއާކޮށްދެއްވާތި. ދެން އަނެއްކާވެސް ބުނެލާނީ އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމަކާއެކު ބައްދަލުވެލަމާހޭ. އައްސަލާމް ޢަލައިކުމް.